สวัสดีครับพี่น้องชาวโลก สำบายดี มื้อนี้ก็มาในลุคใหม่นะพี่น้อง อาบน้ำตัดขนมาเรียบร้อยพี่น้อง หลังคาใหม่ ปานปูนสารวัตรผู้กองนะพี่น้อง ช่วงก่อนก็คือโจรนะพี่น้อง โจรนะ โจร ทรงโจรนะ มื้อนี้บ่เฮ็ดหยังมากมายพี่น้อง สิมาเว้าเรื่องการกินข้าว กินข้าว อ๋อ กินข้าว มื้อนี้ก็มีกุ้งนะพี่น้อง กุ้ง กุ้งไก่ปลาน้ำเต้า เออ บ่แม่น บ่แม่น กุ้ง กุ้ง พี่น้อง กุ้ง หมูยอ หมูยอ ข้าวเช้าพี่น้อง ข้าวเช้า ก็มีมะระขี้นก หั่นแล้วพี่น้อง กินตลอดพี่น้อง รักษาเจ้าของเนี่ย มันเป็นยาเขาบอก หวานพี่น้อง หวาน แล้วก็มีหมู มีหมูนี่ เนื้อหมู แล้วก็มีผัก มีหญ้าพี่น้อง มีผัก มีหญ้า ได้การพี่น้อง มันจะอาหารมีประโยชน์ โอ้ย จานกันสิพลิกคว่ำ วันนี้เป็นวันอาทิตย์พี่น้อง วันอาทิตย์วันหยุดของใครหลายคนเนี่ย ไอ้ติ๊กต็อกก็ถูกแบนไปสองมื้อ ผิดกฎชุมชน ผิดตรงใดดอก บ่ได้ไปเต้นยั่ว ไปเต้นโชว์หำ โชว์ดาก โชว์หยังกัน ผิดกฎชุมชนเพิ่นว่า แค่พากย์ซื่อก็ได้ โอ้ จักแม่นไปสั่งดอกพี่น้องเอ้ย อย่าเขาดอก สิทธิ์ของเขาเนาะ แอปพลิเคชันของเขา บ่แม่นของเฮา เขาก็เป็นผู้กำหนด ตอนนี้ก็ช่วงเวลาประมาณ 10 โมงเช้าเลยพี่น้อง 10 โมงเช้าเลย ข้าวสาย จนสิเพลนะพี่น้อง จังมาได้กินข้าวนี่ก็ได้ ภารกิจก็หลาย เว้าเรื่องหวยก็เสียดายนะ งวดก่อนนะ ซื้อน้อย ซื้อบ่หลาย 94 อะไร ซื้อไป 20 บาทพี่น้องนะ หักลบกับนี่ก็กำไรหว่าง 100 กว่าบาทพี่น้อง หักใส่ลอตเตอรี่ ยังบ่หักใส่ลอตเตอรี่เด้นะ ลอตเตอรี่ก็ลุบเป็นลุบพี่น้อง ก็เล่นไปสู้ไป วันนี้ก็มาทักทายคือเก่า เดี๋ยวห่างเหิน เดี๋ยวเอฟซีอันว่าหายไปไสคือบ่มาเว้าหยังนะ ก็สิเฮ็ดคลิปในติ๊กต็อก แต่เขาแบนผมสองมื้อ ก็เพิ่งเปิดได้มื้อนี้แหละ เดี๋ยวสิหาแนวเว้าแนวพากย์คือเก่าพี่น้องเอ้ย บักพากย์เขาบอกครับ บางคนคอมเมนต์ว่าบักพากย์เนี่ย ที่มาของคำว่าบักพากย์ ก็อย่าเขาดอก จังใดก็มาทักทายส่ำนี้พี่น้อง ไปก่อนเลยพี่น้อง สวัสดีครับ